네, 학생들은 다 네, 예, 시작하겠습니다. ค่ะจะเริ่มค่ะ 그래서 13장부터 23장까지는 하나님이 어떤 분이신가라고 계속 이야기할 때 ในบทที่13ถึง23ว่าพระเจ้าคือใคร 모든 이방 나라의 신들보다 가장 강력한 하나님이심을 보이시죠. พระเจ้ายิ่งใหญ่มากกว่าพระต่างๆในประเทศต่าง 근데 그 이방 나라의 심판이 있는 이유는 이야기할 때 ๆทำไมพระเจ้าพิพากษาประเทศต่างๆด้วย 예, 이스라엘이 무너지는 것에 대한 이야기를 하는 것입니다. เพราะการล้มลงในความบาปของยูดาห์ด้วย 그래서 13장부터 23장에서 계속 반복적으로 이스라엘이 회복되어야 한다는 것을 이야기하죠. ในบทที่13ถึง23พระเจ้าก็บอก3แล้ว3อีกนะคะว่าต้องการที่อิสราเอลรับการรื้อฟื้น 이스라엘 회복되면 이방 나라가 회복된다라고 얘기하는 거예요. เมื่ออิสราเอลรับการรื้อฟื้นประเทศต่างๆก็จะรับการรื้อฟื้น 그래서 24장의 이야기가 ในบทที่24นะคะ 바로 이 이스라엘의 백성이 무너짐을 통해서 바로 이 땅들도 심판받게 되었다라고 되어 있어요. เพราะชนชาติอิสราเอลล้มลงในความบาปทำให้ดินนะคะก็รับการพิพากษา 하나님께서 땅을 심판하신 이유는 바로 너희가 언약을 파기했기 때문이라고 되어 있어요. ที่พระเจ้าทรงพิพากษาแผ่นดินก็เพราะชนชาติอิสราเอลหักพันธสัญญา 이스라엘이 언약을 깨뜨린 결과로 인해서 땅이 파멸된다. ผลลัพธ์ที่ชนชาติอิสราเอลหักพันธสัญญาทำให้แผ่นดินก็รับผลกระทบ 그때 25장 1절의 말씀 보면 ในบทที่25ข้อที่1นะคะ 이렇게 시작합니다. 여호와여 주는 나의 하나님이시라. ข้าแต่พระยาเวห์พระองค์ทรงเป็นพระเจ้าของข้าพระองค์ 그러나 25장 1절 앞에 사실은 24장 23절 읽고 들어가야 돼요. ก่อนคือเพื่อที่จะเข้าใจในข้อที่1นะคะเราต้องอ่านบทที่24ข้อก่อนนะคะ 예, 우리가 이사야 24장 23절 말씀을 ข้อ 읽겠습니다. ที่23ในบทที่24นะคะอ่านด้วยกันนะคะ 예, 다 같이 함께 읽어볼까요? 시작. แล้วดวง 때에 จันทร์ 달이 จะอด 숙제를 สู 당하고 และดวงอา 해가 ทิตย์จะอับ 부끄러워하리니 อาย 이는 เพราะว่าพระ 만군의 ยาเวห์ทรง 여호와께서 ทัพ 시온 จากของ 산과 ราช 예루살렘에서 บนภูเขา 왕이 ซิโยน 되시고 และในเย 그 รูซาเล็ม 장로들 และต่อ 앞에서 หน้า 영광을 พวก 나타내실 ผู้อาวุโส 것입니다. ของพระองค์ด้วยพระสิริ 그러면서 바로 25장 1절이 시작되는 거예요. ค่ะต่อไปก็เป็นข้อที่1ของ25 다 같이 한번 읽어볼까요? 시작. อ่านด้วยกันนะคะ2 3 여호와여 주는 나의 하나님이시라. 내가 주를 높이고 주의 이름을 찬송하리니 주는 기사를 옛적에 정하신 뜻대로 성실함과 진실함으로 งาน 행하셨습니다. อันซื่อสัตย์และแน่นอนที่มีไว้นานแล้ว 앞에서의 심판이 어떤 의미인지를 알려주고 있다면 ข้อที่23พูดถึงการพิพากษานะคะ 그 심판을 통해서 미가사와 같이 하나님의 영광을 보게 되는 은혜에 대한 이야기를 다룹니다. ในข้อต่อไปก็จะพูดถึงพระคุณของพระเจ้าเหมือนมีคาพูดถึงนะคะ 이스라엘 백성이 언약을 파괴함으로 인해서 땅들이 다 저주를 받았어요. เพราะอิสราเอลหักพันธสัญญาทำให้แผ่นดินรับคำสาปแช่งนะคะ 그러나 그 심판을 통해서 다시 25장의 이야기가 무엇이냐면 โดยผ่านทางการพิพากษานะคะก็ในข้อที่1บทที่25กล่าวว่า 완전한 심판을 통해서 이제 하나님이 왕으로 등극하는 메시지가 나오는데 พระองค์ได้เป็นจอมเจ้านาย 25장 1절부터 12절의 말씀이 이렇게 되어 있습니다. ในข้อที่1ถึงข้อที่12นะคะ 의로운 심판자가 되신 하나님께 대한 찬양에 대한 이야기가 나오고요. สรรเสริญพระเจ้าผู้ทรงเป็นผู้พิพากษาที่ชอบธรรม 하나님의 승리에 대한 찬양이 나옵니다. และสรรเสริญถึงชัยชนะของพระเจ้า 그리고 6절에 8절에 보면 하나님 왕으로 등극한 이야기가 나와요. ข้อที่6ถึง8นะคะพระเจ้าขึ้นเป็นกษัตริย์ 사실 이 메시지는요. 우리가 앞에서 13장부터 23장까지 모든 열방의 심판이 일어난 이후에 이렇게 나타난다는 것이죠. ก็หลังจากมีการพิพากษาถึงบรรดาประชาชาติในบทที่13ถึง23นะคะสิ่งเหล่านี้ในบทที่25ก็เกิดขึ้น 완전한 심판을 통해서 하나님이 왕으로 등극하는 완전한 회복에 대한 메시지가 나타납니다. โดยผ่านทางการพิพากษานะคะพระองค์ก็จะทรงประทานรื้อฟื้นทำให้พระเจ้าขึ้นมาเป็นกษัตริย์ 25장 6절부터 8절 말씀 한번 읽어볼까요? ให้เราอ่านด้วยกันนะคะในบทที่25ข้อที่6ถึง8 예, 시작.
만군의 여호와께서 이 พระยาเว 산에서 ทรง 만민을 จะทรง 위하여 จัดเลี้ยง 기름진 ชนทุก 것과 ชาติ 오래 คือนาง 저장하였던 เลี้ยง 포도주로 ด้วย 연회를 ของงวด 베푸시리니 ดี 또 이 산에서 모든 민족의 얼굴을 가린 가리개와 열방에서 덮인 덮개를 제하시며 사망을 영원히 멸하실 것이라 주 여호와께서 모든 얼굴에서 눈물을 씻기시며 자기 백성의 숫지를 온 천하에 제하시리라 여호와께서 이와 같이 พระคุณหน้าที่ 말씀하시니라 คุมประชาชาติทั้งหมด พระองค์ทรงกลืนความตายเสียเป็นนิจแล้วพระยาเวองค์เจ้านายจะทรงเช็ดน้ำตาจากทุกใบหน้า และจะทรงเอาการลบลูแห่งทุกชาติของพระองค์ไปจากทั้งแผ่นดินโลก เพราะพระยาเวได้ตรัสแล้ว 모든 얼굴에 가린 가리개와 열방에 덮인 덮개를 제한다라고 돼 있어요. พระองค์ก็จะเอาผ้าที่คลุมหน้าก็ไป 우리가 민수기 6장에서 제사장의 축복에 대해서 우리가 어제 시간 들었었잖아요. เมื่อวานนี้เราเห็นพระพรสำหรับโปรหิตนะคะในการดันวิถีบทที่ 하나님 이렇게 완전히 너희를 회복할 거라는 메시지가 나와 있는 것이죠. 6 ก็กำลังบอกนะคะข้อความเกี่ยวกับการรื้อฝืน 모든 얼굴에서 눈물을 씻기고 พระเจ้าก็จะเช็ดน้ำตาของทุกคน 모든 백성의 숫지를 온 천하에 제한다고 되어 있습니다. และพระเจ้าก็จะกำจัดนะคะ 이것은 하나님이 온전하게 너희를 하나님의 영광 가운데로 이끌어 주겠다라고 하는 것이죠. พระเจ้าก็จะลบความอาบายของอิสราเอลนะคะ 그러면서 26장 1절에 보면 이렇게 시작합니다. ในบทที่ 26 ข้อที่ 1 ว่า 그날에 유다 땅에서 이 노래를 부른다라는 것이죠. ในวันนั้นเขาจะร้องเพลงนี้ในแผ่นดินยูดาห์ 그것은 바로 여호와의 구원의 성에 입성하는 이스라엘 백성의 찬양입니다. นั่นเป็นการสรรเสริญของอิสราเอลนะคะที่เขาจะเข้าไปสู่เมืองแห่งความรอดนะคะ 그런데 그 가운데 어떤 이야기가 있냐면요. ในนั้นมีเรื่องว่า 그 구원을 받는 사람들은 하나님을 따라가는 자들이고 ผู้ที่รับความรอดเป็นผู้ที่ติดตามพระองค์ 그러나 그 구원을 기다리지 않는 자는 부끄러움을 당한다는 것이죠. ผู้ที่ไม่รอคอยความรอดนั้นจะรับความอาบาย 악인들은 비참한 종말을 맞이해요. คนอาธรรมก็จะเจอวันที่รับการพิพากษา 의인들은 영광을 얻게 된다는 것입니다. แต่คนชอบธรรมก็จะรับเกียรติ 그러니까 계속해서 하나님의 나라로 초빙하고 하나님의 영광이 임한다 할지라도 ถึงแม้ว่าพระสิริของพระเจ้าอยู่เหนือพวกเขา 어떤 자들에게는 심판이고 어떤 자들에게는 구원에 대한 메시지를 다루고 있는 것이죠. บางคนก็จะรับการพิพากษาบางคนก็จะรับการรื้อฝืน 완전한 하나님을 만나기 위해서는 완전한 죄에 대한 심판이 필요하다고 얘기하는 것입니다. ก็กำลังบอกว่าเพื่อที่จะพบกับพระเจ้าผู้ครบบริบูรณ์นะคะก็ต้องกำจัดความบาปทั้งสิ้น 그래서 27장의 이야기가 어떤 이야기냐면요. บทที่ 27 นะคะ 바로 구원을 위한 대적들에 대한 심판에 대한 이야기가 나옵니다. ก็การพิพากษาสำหรับศัตรู 그리고 구원을 위한 하나님의 징계가 나와요. และคือพระองค์ทรงลงโทษนะคะเพื่อจะให้ความรอด 왜냐하면 그들을 회복하기 위한 구원의 계획이라고 얘기하는 것이죠. เพื่อที่จะให้พวกเขารับการรื้อฟื้น 우리가 이사야서 5장에서 포도원의 이야기가 나왔잖아요. อิสยาห์บทที่ 5 มีเรื่องของสวนองุ่น 좋은 포도나무가 열매가 맺었는데 좋지 않은 열매가 맺는다고 했어요. พระเจ้าหวังที่จะเก็บองุ่นอย่างดีนะคะแต่ว่าจะได้ผลเปรี้ยว 근데 이제 하나님이 이렇게 얘기하는 것입니다. แต่พระเจ้าตรัสต่อไปว่า 그들의 죄악 때문에 내가 울타리와 담과 비를 내리지 않을 것이다라고 얘기했었어요. เพราะความบาปของเจ้าเราจะรื้อรั้วกั้นและพังกำแพง 그러나 27장에 이렇게 얘기하는 것이죠. แต่บทที่ 27 พระองค์ตรัสว่า 때때로 물 주고 간수하고 그 누구도 해치지 못하게 하겠다라고 회복의 역사가 일어나는 것이에요. เราก็จะรดน้ำทุกเวลาเกรงว่าผู้หนึ่งผู้ใดจะมาทำอันตรายส่วนนั้นเราจึงดูแลส่วนนั้นทั้งกลางคืนและกลางวันนะคะอันนี้หมายความว่าพระเจ้าจะรื้อฟื้นพวกเขา 완전한 심판을 통해서 돌아오는 자들에게 이러한 온전한 회복이 일어날 것에 대한 메시지가 หลั 있습니다. งจากเจอการพิพากษามีผู้ที่กลับมาหาพระองค์พวกเขาก็จะรับการฟื้นฟูแบบนี้ 그러면서 28장부터 이제 우리가 볼 텐데요. ต่อไปบทที่ 28
이 13장부터 35장의 이야기 속에서 우리가 볼 수 있는 메시지가 있습니다. ตั้งแต่บทที่ 28 ถึง 35 มีข้อความ 14장부터 23장까지 이야기가요. บทที่ 14 ถึง 23 นะคะ 하나님을 의지하지 않는 열방에 대한 심판에 대한 얘기가 있고 คือบรรดาประชาชาติที่ไม่ได้พึ่งพาพระองค์ก็รับการพิพากษา 28장부터 35장은요. บทที่ 28 ถึง 35 นะคะ 여호와의 통치가 있음에도 불구하고 여전히 하나님을 의지하지 않는 이스라엘에 대한 이야기가 나옵니다. อิสราเอลอิสราเอลไม่พึ่งพาพระเจ้าถึงแม้ว่าพระเจ้าครอบครองอยู่เหนือพวกเขา 근데 그 가운데 24장과 27장의 이야기가 และมีเรื่องบทที่ 24 ถึง 27 ก็อยู่ส่วนกลาง 하나님 앞에 온전하게 회복되는 방법에 대한 이야기를 하고 있는 มี 것입니다. วิธีการที่พวกเขารับการรื้อฟื้นต่อหน้าพระเจ้าได้อย่างไร 그것은 죄에 대한 심판이고 ก็ต้องรับการพิพากษาเพราะความบาปของพวกเขา 그랬을 때 하나님이 너희를 온전하게 회복하겠다의 메시지가 있어요. และเมื่อพวกเขาทนแล้วพวกเขาก็จะรับการรื้อฟื้น 사실 28장부터 35장의 이야기는 บทที่ 28 ถึง 35 นะคะ 바로 히스기야 때 일어난 이야기입니다. มีเรื่องที่เกิดขึ้นในเฮเซคียา 그들이 종교개혁하고 나서 하나님을 바라기보다 여전히 이방 나라를 의지하는 그 상태를 다시 보여주고 있는 메시지예요. หลังจากปฏิรูปเสร็จนะคะแทนที่เขาจะแสวงหาแต่พระองค์แต่ก็ยังพึ่งพาต่างชาติ 그래서 28장부터 34장까지 이야기를 보면 ในบทที่ 28 ถึง 34 นะคะ 28장이 북이스라엘에 대한 심판의 이야기가 나오고요. บทที่ 28 มีเรื่องการพิพากษาเหนืออิสราเอลเหนือ 34장이 바로 에돔에 대한 심판에 대한 이야기가 나옵니다. บทที่ 34 มีการพิพากษาเหนือเอโดม 어떻게 보면 하나님의 백성임에도 불구하고 여전히 그들은 어떻게 했어요? 하나님을 저버린 결과에 대한 심판을 이미 받은 백성들의 이야기 나오죠. ก็ทั้งที่พวกเขาเป็นประชากรของพระองค์แต่พวกเขาก็ไม่เชื่อฟังพระองค์แล้วรับการพิพากษาแล้ว 그리고 29장에 보면 아수르가 너희를 포위하고 너희를 괴롭게 할지라도 하나님 여전히 너희를 구원하겠다는 메시지가 있습니다. ถึงแม้ว่าอาสซีเรียมาโจมตีและกดขี่ข่มเหงพวกเจ้าแต่พระเจ้าก็จะนำให้รับความรอด 근데 실제적으로 역사 안에서 보면 이 히스기야가 바로 하나님을 의지하지보다 애굽을 의지하려고 했던 그 역사적인 이야기들이 있어요. แต่ถ้าดูหนังสือประวัติศาสตร์นะคะมีบางช่วงที่เฮเซคียาก็ไม่ได้พึ่งพาพระเจ้าแต่พึ่งพาอียิปต์ 그래서 30장 1절부터 14절이 애굽을 의지하지 말라고 얘기하는 것입니다. ก็เลยในบทที่ 30 ข้อที่1ถึง14นะคะว่าให้เขาไม่พึ่งพาอียิปต์ 그리고 31장 1절에서 9절도 똑같아요. 애굽을 의지하지 말라고 얘기하고 ใน 있어요. บทที่ 31 ข้อที่1ถึง9ก็เช่นเดียวกันว่าหนุนใจว่าอย่าพึ่งพาอียิปต์ 아수르가 너희를 공격한다 할지라도 하나님 너희를 구원할 거라고 32장 1절부터 33장 24절에도 이야기합니다. ในบทที่ 32 ข้อที่1ถึง33 ข้อที่ 24 ว่าถึงแม้ว่าอาสซีเรียก็โจมตีอิสราเอลแต่ว่าอย่าพึ่งพาพวกเขา 그러면서 30장 15절부터 33절이요. 여호와만 의지하자라는 거예요. ในบทที่ 30 ข้อที่ 15ถึง33 มีคำสรุปว่าขอให้วางใจแต่พระเจ้าผู้เดียว 히스기야가 715년에 하나님을 의지하기로 결정했었어요. ใน715เฮเซคียาตัดสินใจที่จะพึ่งพาแต่พระเจ้า 그리고 하나님의 어마어마한 축복을 พ 내려줬습니다. ระเจ้าก็เลยอวยพระพรเขา 그러나 그런 축복 속에서도 어려움이 올 때 히스기야 반응이 어땠냐면요. ท่ามกลางพระพรนะคะเมื่อเขาเจอความยากลำบากเขาตอบสนองว่า 하나님을 의지하지 않고 애굽을 의지하려고 했다는 ไม่ 거예요. ได้วางใจพระเจ้าแต่ว่าวางใจอียิปต์ 그들에게 야 여호와만 의지하자라고 지금 이야기하고 있는 것입니다. แต่อิสยาห์กำลังหนุนใจว่าให้พึ่งพาและวางใจแต่พระเจ้า 그러면서 이 35장의 이야기가 어떤 이야기냐면요. ในบทที่ 35 นะคะมีเรื่องเกี่ยวกับ 13장부터 35장의 사실 결론의 이야기입니다. อันนี้เป็นคำสรุปสำหรับบทที่ 13 ถึง 35 광야와 마른 땅에 무성하게 필 것이다. ทินทุรกันดารและพื้นดินแห้งแล้งจะออกดอกอย่างมากมาย 하나님이 구원할 것이다. พระเจ้าจะช่วยให้รอด 병든 자에게 완전한 치유가 있을 것이다. มีการรักษาถึงผู้เจ็บป่วย
광야와 사막에 물과 시내가 있을 것이다. น้ำจะพุ่งขึ้นมาและลำธารเกิดขึ้นในถิ่นทุรกันดาร 구속함을 받는 자들 시온에 돌아오게 할 것이다. บรรดาผู้ที่ได้รับการไถ่จะกลับมาสู่ซีโยน 너희가 완전히 보호를 받을 것이고 ได้รับการปกป้องอย่างสมบูรณ์ 희락, 기쁨, 즐거움, 슬픔과 탄식은 사라질 것이다 얘기하는 รั 것입니다. บความยินดีความชื่นชมยินดี แต่ความโศกเศร้ากับการถอนใจก็จะหนีไป 그러니까 이 백성들에게 하나님을 의지하면 반드시 너희를 구원하고 회복할 거라는 메시지가 있는 것이에요. มีข้อความนะคะว่าเมื่อเจ้าทั้งหลายวางใจในพระองค์เจ้าก็จะรับการรื้อฟื้นและพระเจ้าก็จะทำให้รับความรอด 1장부터 12장에서 12장 이야기와 같이 ในบทที่1ถึง12ในบทที่12มีคำสรุป 13장부터 35장 이야기 속에서 35장 이야기가 동일한 것이죠. ก็ในบทที่13ถึง35นะคะเช่นเดียวกันว่าในบทที่35มีคำสรุป 상황에 두려워하지 말고 하나님을 바라보라는 것입니다. อย่ากลัวสถานการณ์ที่เกิดขึ้นแต่ว่ามองที่พระองค์ 그리고요 이제 우리가 중요하게 보는 바로 이 내러티브가 나옵니다. และต่อไปก็จะมีเรื่องเล่านะคะ 예, 사문으로 되어 있다 했죠. เป็นรอยแก้ว 6장과 8장의 이야기는 아하스의 잘못된 선택이 나와 있었고 ในบทที่6ถึง8นะคะมีการเลือกที่ผิดของอาหัส 36장부터 39장의 이야기는 히스기야가 어떤 선택을 하는가에 대한 이야기가 나와 있어요. และ36ถึง39นะคะว่าเฮเซคียาเขาเลือกอะไร 아하스도 잘못된 선택을 했었고요. อาหัสเขาเลือกไม่ถูกต้อง 히스기야도 잘못된 선택을 한 적이 있었어요. เฮเซคียาก็เคยเลือกไม่ถูกต้อง 그러나 히스기야는 그런 어려움과 고난이 왔을 때 어떻게 반응하고 어떻게 이것을 해결했는가를 말하고 있습니다. แต่เฮเซคียานะคะที่หลังเขาก็ได้แก้ไขอย่างไรตอบสนองอย่างไรต่อปัญหาที่เกิดขึ้น 여러분 36장부터 37장의 이야기 여러분 잘 아시는 ใน 이야기예요. บทที่36กับบทที่37นะคะเป็นเรื่องที่พี่น้องรู้ดี 아수르의 그 랍사기 이야기를 여러분 잘 아시잖아요. คือรับซาเกรับชาเคนะคะของอาซิเรียพี่น้องรู้ดี 아수르의 대리자가 와서 이렇게 이야기하는 것입니다. เป็นข้าราชการของอาซิเรียนะคะมาบอกว่า 야, 너희 하나님 힘이 안 된다. พระเจ้าของเจ้าอ่อนแอ 히스기야 너희를 도울 수 없다. เฮเซคียาไม่สามารถช่วยเจ้าได้ 그러니까 우리 아수르에게 와라. 그럼 내가 잘해줄게라고 하는 것이죠. ก็เลยมาหาเราก็จะดูแลเจ้า 근데 히스기야는 그때 어떻게 하냐면요. แต่เฮเซคียาตอบสนองว่า 바로 기도하기 시작하는 것입니다. อธิษฐาน 그리고 하나님 앞에 구하는 거예요. ขอจากพระองค์ 또 37장 8절에 보니까 또 랍사기가 또 모욕합니다. ในบทที่37ข้อที่8นะคะรับชาเคก็หมิ่นประมาทนะคะ 하나님 힘이 없고 히스기야 힘이 없다. พระเจ้าอ่อนแออิสราเอลก็อ่อนแอ 나에게 와라. มาหาเรา 그러나 히스기야는 이렇게 하는 것이죠. แต่เฮเซคียาตอบสนองว่า 하나님 앞에 기도하기 시작한다는 ทูล 것이죠. ขอแด่พระองค์ 여러분 그 열왕기 상 말씀에 보면 열왕기 하의 말씀에 보면요. ในสองพกกษัตริย์นะคะ 열왕기하 19장부터 20장까지 내용과 일치합니다. ในบทที่19ถึง24นะคะ 근데 열왕기하 19장 20장에서 없는 메시지가 있어요. คือเรื่องนี้นะคะอยู่ในสองพงกษัตริย์บทที่19ถึง20แต่มีสิ่งที่สองพงกษัตริย์ไม่ได้เขียนนะคะ 열왕기하에는 없고 이사야만 있는 말씀이 여기 존재합니다. มีพระคำที่สองพงกษัตริย์ไม่มีแต่ว่าอิสยาห์มี 그게 바로 히스기야의 기도의 내용이에요. เรื่องคำอธิษฐานของเฮเซคียา 지금 이 백성들이 지금 필요한 게 뭐냐면요. 하나님 앞에 나아갈 때 어려움이 왔을 때 어떻게 돌파해야 되는 거에 대한 설명을 하고 있는 것이죠. โดยผ่านทางคำอธิษฐานนะคะกำลังบอกกับผู้อ่านดั้งเดิมว่าเมื่อเจอปัญหาควรจะทะลุทะลวงอย่างไร 그게 바로 기도에 대한 이야기를 하는 것입니다. โดยผ่านทางคำอธิษฐาน 너희가 그 어려움이 왔을 때 어떻게 돌파할 것인가에 대한 설명을 하고 있는 거예요. เจ้าจะทะลุทะลวงปัญหาต่างๆได้อย่างไร 사나엘이 바로 코앞까지 왔고 여러분 생각해 보세요. 쌓아진 6개의 성읍이 완전히 초토화된 그 시점입니다. ก็ลองคิดถึงนะคะว่าในช่วงนั้น46เมืองถูกพังทลายแล้ว 히스기야 입장에는 아무것도 할 수 없는 상황이에요. เฮเซคียาทำอะไรไม่ได้ 그냥 랍사기 말처럼 그냥 아수르에게 넙죽 엎드리면서 제가 잘못했습니다. 그럴 때라고요. ก็ตามที่รับสเคบอกนะคะว่าดูเหมือนว่าอิสราเอลมีกำลังไม่พอนะคะแล้วควรจะคุกเข่าและยอมจำนนต่ออาซิเรีย 근데 히스기야는 그렇게 하지 แต่ 않았고 เฮเซคียาไม่ได้ทำอย่างนั้น
하나님 앞에 기도하기 시작했다. เขาเริ่มอธิษฐานแด่พระองค์ 이 이사야를 통해서 지금 아무것도 보지 못하는 아무것도 의지할 것이 없다고 생각하는 그 백성들에게 지금 이사야는 이렇게 얘기하는 것입니다. อิสายาห์กำลังบอกกับผู้อ่านดั้งเดิมที่ไม่สามารถพึ่งพาอะไรได้ 히스기야가 그렇게 했던 것처럼 เหมือนเฮเซเคียท 너희가 하나님을 바라볼 때다. ำมองที่พระองค์ 이사야 37장 21절 29절의 말씀 보면요. ในอิสายาห์บทที่ 37 ข้อที่ 27 นะคะ 아수르가 비웃습니다. อาซิเรียหมินประมาท 그리고 하나님을 대적합니다. และต่อต้านพระเจ้า 그리고 아수르가 이룬 업적을 자랑합니다. อาซิเรียก็เย่อหยิ่งว่าพวกเขายิ่งใหญ่มากแค่ไหน 그리고 그 업적에 대한 것에 대한 하나님의 완전한 심판에 대한 메시지가 나와요. ต่อไปพระเจ้าก็บอกการพิพากษาถึงอาซิเรีย 그러면서 37장 26절 이렇게 말하는 것이죠. บทที่ 37 ข้อที่ 21 ว่า 내가 어찌하여 듣지 못하였느냐? เจ้าไม่ได้เหรอ 이 일들은 내가 태초부터 행한 바요. สิ่งนี้เราเคยทำมาตั้งแต่ปฐมกาล 상고로부터 정한 바로서 เป็นสิ่งที่เรากำหนดตั้งแต่ปฐมกาล 이제 내가 이루어 내게 경고한 성읍들을 헐어 돌무더기가 되게 하리라. เราก็จะพังทลายเมืองที่เข้มแข็งให้ลง 이 주권이요 아수르에게 있는 것이 아니다라고 얘기하는 것입니다. ประชาธิปไตยปัดใช่ไหมคะคืออะไรนะประชาธิปไตยใช่ไหมคะการครอบครองของพระเจ้าไม่อยู่ที่อัสซีเรียนะแต่อยู่กับพระเจ้า 이 주권이 하나님 앞에 있다. ช่วยบอกคำศัพท์หน่อยค่ะอธิปไตยอยู่กับพระเจ้า 그리고 37장에 보면요 ในบทที่ 이렇게 이야기합니다. 30กล่าวว่า 우리 37장 32절 말씀 한번 읽어볼까요? บทที่ 37ข้อที่ 32 นะคะ 예, 37장 32절입니다. 37 32 다 같이 한번 읽어보겠습니다. 시작. 이는 남은 자가 예루살렘에서 나오며 피하는 자가 시온산에서 나올 것입니다. 만군의 여호와의 열심히 이루시니라. 9장 7절에서 여호와의 열심히 이루겠다. 그리고 여기에서 여호와의 열심은 이룬다라는 것이에요. ใน 하나님은 반드시 일한다라는 것이죠. ในบทที่9ข้อที่ 7 ก็บอกแล้วเช่นกันนะคะว่าความกระตือรือร้นของพระยาเวห์จอมทัพจะทรงทำกันนี้ 그 전쟁의 결말에 대한 이야기가 37장 36절에 38절에 나옵니다. และผลในสงครามเป็นอย่างไรในบทที่ 37 ถึงในบทที่ 37 ข้อที่ 36 ต่อไปนะคะ 하룻밤 사이에 아수르의 군대 18만 5천 명이 바로 시체뿐이라고 돼 있어요. ทูตของพระยาเวห์ออกไปและประหารคนในค่ายของคนอัสซีเรีย 185,000 คน 그리고 37절 38절에 보면 그가 자신의 신전에서 죽임당한 이야기가 나옵니다. และบทที่ข้อที่ 37 กับ 31 นะคะว่าคือเซนาคาริปเขาถูกประหารในวิหารที่มีพระภูเขา 하나님이 하시면 ถ้าพระเจ้าท 그 어떤 것도 막을 수 없습니다. ำมีอะไรไม่มีอะไรที่ต้านพระองค์ได้ 그 하나님 하신 일이 어디로부터 시작되었어요? ราชกิจของพระองค์เริ่มต้นจากอะไร 바로 히스기야의 기도로 시작되었을 때 이루어졌다고 얘기하는 것입니다. โดยผ่านทางคำอธิษฐานของเฮเซเคีย 그리고 나서 38장의 이야기가 나와요. ในบทที่ 38 바로 자신 개인의 이야기가 나옵니다. ก็เรื่องของเฮเซเคียส่วนตัว 앞에는 국가적 이야기였다면 เรื่องก่อนหน้านั้นเป็นเรื่องระดับประเทศ 38장은 개인의 위기에 있을 때를 말하는 거예요. 38 นะคะพูดถึงชีวิตส่วนตัวของเฮเซเคีย 이 기도의 어떤 거였습니까? คำอธิษฐานของเฮเซเคียเป็นอย่างไร 하나님이 이사야를 통해서 말하는 것이죠. 야, 네가 이제 금방 죽을 거다. อิสยาห์มาบอกว่าเจ้าก็จะตาย 그때 히스기야가 어떻게 했어요? แต่เฮเซเคียตอบสนองอย่างไร 얼굴을 벽을 향하고 여호와께 기도했다고 되어 있습니다. เขามองที่ผนังแล้วแสวงหาพระองค์ 그랬더니 그가 15년을 더 살았다고 되어 있어요. แล้วเขาได้มีชีวิตยืนยาว 15 ปี 그 징조가 해를 10도 물러나게 했다고 했습니다. และทำให้ดวงอาทิตย์ถอย 15 องศา
과학자들이 말하더라고요. 실제로 계산해 보니까 해가 10도가 안 맞다고 얘기해요. นักวิทยาศาสตร์เขาได้วิเคราะห์ประวัติศาสตร์ที่ผ่านมาว่าสิ่งนี้เกิดขึ้นจริง 실제로 일어난 하나님의 역사인 것이죠. ๆ อันนี้เป็นพระราชกิจของพระเจ้าที่เคยเกิดขึ้นในประวัติศาสตร์ 이 36장부터 39장에서 개인의 위기, 국가적 위기가 왔을 때 언제 이 능력이 일어났습니까를 말하는 것입니다. ในบทที่ 36 ถึง 39 นะคะ เมื่อเจอวิกฤตทางประเทศและชีวิตส่วนตัว เขาทะลุทะลวงอย่างไร 그가 하나님 앞에 기도했을 때라고 돼 있어요. เขาอธิษฐานกับพระองค์ 여러분 문하세 이 시대에 살고 있는 사람들은요 정말 그 어떤 것도 의지할 수 없고 바라볼 수 없고 힘이 없는 상태에 있었습니다. คือประชาชนในราชการของมานาเสนะคะ พวกเขามืดมัวและหมดหวังและไม่มีอะไรที่พึ่งพาได้ 그러나 그때 이 백성들이 필요한 게 뭘까요? งั้นท่ามกลางสถานการณ์เหล่านั้นพวกเขาต้องการอะไร 하나님을 신뢰해라. วางใจพระองค์ 하나님을 바라봐라. มองที่พระองค์ 그런 문제와 고난이 있을 때 하나님께 기도해라라는 것입니다. เมื่อเจอปัญหาอธิษฐานกับพระองค์ 그리고 나서 39장 1절부터 8절에 보면 히스기에 대한 실수에 대한 이야기가 나와요. ในบทที่ 39 ข้อที่ 1 ถึง 8 นะคะ มีความผิดพลาดของเฮเซคิยา 사실 역사적으로 보면요, 이 부분이 앞으로 가야 됩니다. 그러니까 37장 앞으로 가야 돼요. จริงๆ ตามเวลานะคะเหตุการณ์นี้ต้องมาก่อนบทที่ 37 사내립 사건 그 앞으로 더 나가야 맞습니다. 원래로 이야기하면. ก็จริงๆ ตามเวลาน่าจะอยู่ที่ 저자는 의도적으로 뒤쪽에 배치했어요. 37 แต่อันนี้เป็นความตั้งใจของผู้เขียนนะคะ ตั้งใจเอาไว้ในบทที่ 39 왜냐하면 지금 이 책을 읽고 있는 사람들이 누구냐면요, 바로 문하세 시대 사람들인데, เพราะว่าผู้อ่านดังเดิมอยู่ในราชการของมานาเส 그들이 지금 바벨론을 의지하려고 하고 있거든요. พวกเขากำลังจะพึ่งพาบาบิโลน 여러분들이 13장부터 23장 이야기를 볼 때 ในบทที่ 13 ถึง 23 นะคะ 열방에 대한 심판이 처음 나오는 나라가 어떤 나라인지 아십니까? ประเทศแรกที่พูดถึงการพิพากษาคือที่ไหนคะ 아수르가 아니고요, ไม่ใช่อาซีเรีย 바벨론이에요. บาบิโลน 그러니까 그 당시 백성들에게 지금 바벨론은 하나님이 아닌 의지할 수 있는 그 도구였다는 것입니다. 바벨론이. บาบิโลนนะคะเป็นประเทศที่ผู้อ่านดั้งเดิมอยากพึ่งพา 그런 그들에게 이 백성들이 이야기하고 싶은 메시지가 있어요. ก็อิสยาห์มีข้อความถึงพวกเขา 아수르나 바벨론을 바라볼 것이 아니라 อย่ามองที่อาซีเรียหรือว่าบาบิโลน 히스기야가 그의 삶 가운데 하나님 앞에 부르짖었던 것처럼 เหมือนเฮเซกิยาร้องทูลแด่พระองค์ 하나님만을 의지해야 된다고 ขอ 얘기해요. พึ่งพาแต่พระเจ้านะ 그러면서 바로 연결되는 게 뭐냐면요, 예. 바로 40장부터 66장의 이야기가 연결됩니다. ค่ะเรื่องต่อไปก็คือบทที่ 40 ถึง 66 앞에 이야기는 과거 이야기를 다루고 있어요. ก่อนหน้านั้นเป็นเรื่องอดีต 그러나 이건 이제 미래에 일어날 일들에 대한 이야기를 แต่ 설명합니다. ส่วนนี้พูดถึงอนาคต 그때 바벨론 통한 심판과 회복에 대한 메시지가 나와요. มีข้อความเกี่ยวกับการพิพากษาและการรื้อฟื้นของบาบิโลน 실제로 역사적으로 보면 하나님이 바벨론을 통해서 아수르를 친다고 나왔죠. ก็ตามประวัติศาสตร์นะคะว่าคือบาบิโลนก็จะโจมตีอาซีเรีย 근데 지금 문하세 이 백성들이 지금 누구를 의지하려고 하냐면요, 바벨론을 의지하려고 한다는 것입니다. คือประชาชนที่อยู่ใต้อำนาจของมานาเสกำลังจะพึ่งพาบาบิโลน 그런 그들에게 지금 히스기야의 기도를 통해서 하나님을 의지할 때라고 이야기하고 있죠. กำลังบอกว่าช่วงนี้เป็นช่วงเวลาที่พึ่งพาพระเจ้า 실제로 역사적으로 보면요, 우리가 역대하의 말씀을 보면 สองพงศาวดารนะคะ 그 문하세가 참 악한 왕이잖아요. มานาเสเป็นกษัตริย์ที่ชั่วร้าย 근데 문하세가요, 바벨론에 끌려가서 고난을 당해요. เขาถูกจับไปที่บาบิโลน 근데 그가 어떻게 하냐면요, 하나님 앞에 기도를 해요. แล้วเขาทรมานที่นั่นนะคะ ช่วงนั้นเขาก็ได้อธิษฐานกับพระองค์ 그리고 돌아와서요, 자기만 하나님을 믿는 것이 아니라 모든 백성에게 하나님을 믿기고 하나님을 의지하기로 도전합니다. กลับมาที่เยรูซาเล็มนะคะ เขาก็หนุนใจประชาชนว่าให้กลับมาหาพระองค์ 문하세가 이사야 선지자를 죽인 사람이에요. มานาเสเป็นคนที่ฆ่าอิสยาห์ 그러나 그는 아는 것이죠. แต่เขารู้ 바로 이 이사야의 말씀을 통해서
내가 지금 무엇을 해야 되는 걸 깨닫게 된 것입니다. เขาได้ตระหนักนะคะว่าควรจะทำอย่างไรโดยผ่านทางถ้อยคำที่มาจากอิสยาห์ 그 말씀이 역대하에 나옵니다. สิ่งเหล่านี้ถูกระบุในสองพงศาวดาร 하나님은 계속 일하시고 있다라는 거예요. พระเจ้ากำลังทำงานอยู่ 그 악한 왕조차라도 하나님 앞에 어떻게 하면 이것을 돌파할지를 알게 됐다라는 것이죠. ก็ถึงแม้ว่าแม้แต่กษัตริย์ที่ชั่วร้ายแต่เมื่อเขาตระหนักแล้วกลับใจ 우리의 삶도 마찬가지인 것이죠. 어려움과 고난과 어떤 힘든 상황이 왔을 때 ก็พวกเราก็เช่นเดียวกันนะคะว่าเมื่อเราเจอปัญหาความยากลำบากเข้ามา 그 악한 왕 므낫세의 기도를 들으신 그 하나님께서 ขนาดพระเจ้าฟังขนาดมานัสเสที่เป็นกษัตริย์ที่ชั่วร้ายนะคะ 반드시 저와 여러분의 기도를 응답하신다는 거예요. จะฟังคำอธิษฐานของพวกเราและตอบแน่นอน 이사야서는요 그런 하나님 우리가 의지하자는 거예요. อิสยาห์กำลังหนุนใจว่าให้เราพึ่งพาพระเจ้าผู้นี้ 의지할 때 어떻게 해요? 하나님께 간구하자는 것이죠. โดยผ่านทางที่ทูลขอแด่พระองค์ 그러면서 40장부터 48장의 이야기가 나옵니다. ในบทที่ 40 ถึง 48 นะคะว่า 바벨론에 대한 이야기, 미래에 대한 이야기 나오죠. บาบิโลนนะคะเกี่ยวกับอนาคต 그들은 이렇게 이야기합니다. เขาบอกว่า 47장 8절에서 10절 말씀 보니까 ในบทที่ 47 ข้อที่ 8 กับ 10 นะคะ 바벨론의 교만한 말이 나와요. บาบิโลนเขาเย่อหยิ่ง 나 외에 다른 이가 없다라는 것이에요. ไม่มีใครเหมือนเรา 근데 하나님이 이렇게 얘기하는 것이죠. แต่พระเจ้าบอกว่า 나 외에 다른 이가 없다라고 얘기하는 것입니다. ไม่มีพระเจ้าอื่นใดนอกจากเรา 예, 40장 18절, 25절, 예, 이렇게 무수하게 나옵니다. 앞에 보는 것 같이. ค่ะตามที่ระบุนะคะว่าโดยผ่านทางข้อเหล่านี้ 그러면서 40장의 말씀이 시작돼요. ในบทที่ 40 ว่า 하나님이 세 가지의 중요한 말씀을 합니다. พระเจ้ามีพระวจนะ3 ครั้ง 여호와의 말씀이 임한다, 임한다, 임한다 이렇게 세 번 5절, 7절, 8절, 11절에 말해요. ข้อที่ 5 ข้อที่ 7 ถึง 8 ข้อที่ 11 นะคะว่าพระโอษฐ์ของพระเจ้าตรัสไว้แล้ว 그 세 가지 이야기는요. 회복에 대한 문제, เกี่ยวกับการรื้อฟื้น 제 문제에 대한 해결, ต้องกำจัดความบาป 포로로 돌아와 안식을 누리는 것에 대한 회복에 대한 것이죠. กลับมาแล้วได้พักผ่อน 그게 여호와의 말씀으로 반드시 임한다라는 거예요. อันนี้เป็นพระโอษฐ์ของพระเจ้าและจะเกิดขึ้นแน่ 그리고 41장의 이야기를 보면 ในบทที่ 고레스에 대한 이야기 나옵니다. 41มีเรื่องของไสรัส 우리가 역사적으로 보면 나라를 표현할 때 아수르, 바벨론, 페르시아 말하죠. ในช่วงนั้นนะคะมีประเทศมหาอำนาจก็คืออัสซีเรียบาบิโลนและเปอร์เซีย 바벨론이 아수르를 멸망시켰고요. บาบิโลนโจมตีให้อัสซีเรียล่มสลาย 페르시아가 바벨론을 멸망시켰어요. เปอร์เซียนะคะก็ให้บาบิโลนล่มสลาย 그때 왕이 고레스입니다. คือกษัตริย์ที่นำล่มสลายของบาบิโลนนะคะคือไซรัส 그러니까 이 구원의 역사가 누구에게 손에 있다고 얘기하는 것이죠? ก็เลยประวัติศาสตร์แห่งความรอดอยู่ที่ไหน 하나님 앞에 있다라는 พระ 것이죠. เจ้า 그래서 8절부터 20절의 말이 이스라엘의 구원자이신 그 하나님에 대한 이야기를 다루고 싶어 하는 ข้อ 것입니다. ที่8ถึง20นะคะอยากพูดถึงว่าพระเจ้าเป็นความรอด 그러면서 42장의 이야기를 보면 ในบทที่ 42 ว่า 바로 이 종 메시아를 통해 너희를 회복하겠다고 이야기하는데 พระเมสสิยาก็จะนำการฟื้นฟู 이스라엘 백성들은요 그걸 깨닫지를 못하는 것이에요. อิสราเอลก็ไม่เข้าใจ 그리고 이들은 맹인과 같아요. 어, 맹인, 맹인. 눈을 못 보는 เม 사람. งินพวกเขาเหมือนคนตาบอด 그리고 그들이 영적으로 무지하고 깨닫지 못합니다. พวกเขาไม่มีความรู้ทางจิตวิญญาณ 그런데 하나님은 일하신다는 거예요. แต่พระเจ้าทำงาน 바로 메시아를 통해서. โดยผ่านทางพระเมสสิยา 그리고 그들이 맹인이 되고 앞에 보지만 듣지 못하는 상황이에요. พวกเขาตาบอดและหูหนวกแต่ 계속해서 하나님 아닌 다른 것을 의지하고 있는 것이죠. และพวกเขาพึ่งพาสิ่งอื่น 그들에게 하나님이 이렇게 이야기합니다. พระเจ้าตรัสว่า 나는 창조주다. เราเป็นพระผู้สร้าง 내가 너희를 속량했다. เราถ่ายเจ้า 그러면서 이렇게 이야기합니다. และบอกต่อว่า 우리 43장 4절 말씀을 읽어볼까요? บทที่ 43 ข้อที่ 3 นะคะ 43장 อ่านด้ว 4절 ยกันนะคะ 말씀입니다. 43 ข้อที่ 3 시작. 내가 내 눈에 보배롭고 존귀하며 내가 너를 사랑하였은즉 내가 너 대신 사람들을 내게 주며 백성들이 내 생명을 대신하리니
이 말씀이 너를 사랑하였은즉 ที่บอกว่าพระเจ้ารักเจ้า 그들이 눈이 멀어도 ถึงแม้ว่าเขาตาบอด 피가 다쳐도 และ 그들이 깨닫지 못해도 ถึงแม้ว่าไม่เข้าใจ 하나님은 너희를 사랑한다라는 거예요. พระเจ้าก็ยังรัก 하나님은 여전히 너희를 사랑한다라는 พ 것입니다. ระเจ้ารัก 그러면서 43장 14절부터 21절의 이야기를 보면 ในบทที่ 43 ข้อที่ 11 하나님이 어떠한 일을 할 것인가에 대한 설명하는데 บอกว่าพระเจ้าจะทำอะไร 바벨론을 온전하게 무너뜨리고 พระเจ้าให้บาบิโลนก็ถูกพัง 그리고 너희가 바벨론에 나올 것이고 และกลับมาจากบาบิโลน 너희 가운데 새로운 일을 할 것이라는 것이죠. เราจะทำสิ่งใหม่ท่ามกลางเจ้า 너희가 상상하지도 못한 새 일을 할 것이라고 얘기하는 것입니다. ที่เหนือความคิดของเจ้า 예레미야 말씀에 보면 ในเยเรมี 너희가 왜 바벨론을 가야 되는가를 설명합니다. บอกว่าทำไมต้องไปที่บาบิโลน 그것이 너희를 보호하는 장소가 될 것이라고 하는 เป็น 것이에요. สถานที่ที่ปกป้องเจ้า 그리고 70년 차면 다시 돌아올 것에 대한 회복에 대한 อี 얘기라는 ก 것입니다. 70 ปีเจ้าทั้งหลายก็จะกลับมา 모든 역사 속에서 하나님 미리 하시고 그들을 구원하고 그들을 새롭게 하는 메시지가 담겨 있어요. ในประวัติศาสตร์พระเจ้ารู้ดีและวางแผน เพื่อที่จะนำพวกเขารับการรื้อฟื้น 이것이 예레미야 역사에 일어나기 전에 이사야 속에서 이미 말씀하신 것입니다. ก่อนที่เยเรมีพยากรณ์นะคะ พระเจ้าก็ตรัสผ่านอิสยาห์ด้วย 하나님은 새롭게 할 거야. พระเจ้าจะทำสิ่งใหม่ 근데 44장에 보면요. บทที่ 43 그들이 하나님이 아닌 우상을 의지하는 것이죠. พวกเขาพึ่งพารูปเคารพแทนพระเจ้า 그들에게 이렇게 얘기하는 것입니다. และบอก 하나님이 กับพวกเขาว่า 우상은 무익한 것이다. รูปเคารพไร้ประโยชน์ 우상은 무익한 것이다라고 ไร้ 얘기합니다. ประโยชน์ 그러면서 45장에서 다시 한번 고레스에 대한 이야기가 나옵니다. ในบทที่ 45 พูดถึงไสรัสอีกครั้งหนึ่ง 41장에서 이야기했던 그 고레스 이야기가 다시 45장에도 또 등장해요. ที่เคยพูดถึงในบทที่ 고레스는 하나님의 막대기다. 41ไสรัสเป็นหมายที่พระเจ้าทรงใช้ 아직 일어나지 않은 한참 뒤의 역사인 것입니다. จริงๆประวัติศาสตร์ที่ยังไม่เกิดขึ้นนะคะ ที่จะเกิดขึ้นที่หลัง 그러나 하나님은 말씀하시는 것이죠. แต่พระเจ้าตรัสล่วงหน้า 이 모든 역사의 주관자가 누구시냐? เพราะว่าอธิปไตยในประวัติศาสตร์คือใคร 바로 하나님이신 것에 대한 이야기를 반복하는 것입니다. พระเจ้า 그러면서 그들에게 반복적으로 7번이나 반복합니다. 나 외에 다른 이가 없다. และมีสิ่งหนึ่งที่ซ้ำแล้วซ้ำอีก7รอบนะคะ คือว่าไม่มีผู้อื่นอีกนอกจากเรา 5절, 6절, 18절, 21절, 4장, 6장 9절, 47장 8절, 40장 10절에서요. ในบทที่ 45 ข้อ 5 6 18 21 บทที่ 46 ข้อ 9 ข้อและบทที่ 47 ข้อ 8 10 어떤 아수르도 바벨론도 그 어떠한 나라도 그 어떠한 것도 하나님과 비교할 수 없다라는 것입니다. ไม่ว่าอัสซีเรียก็ดีบาบิโลนก็ดีไม่สามารถเปรียบเทียบกับพระเจ้าได้ 그리고 45장부터 46장에 대해서 얘기할 때 และในบทที่ 45 ถึง 46 너희를 구원할 자가 여호와밖에 없다고 얘기하는 것이에요. ผู้ที่กู้ชีวิตของเจ้าได้คือมีแต่พระยาเวห์ 여호와 외에는 다른 것이 없다고 얘기하는 것이죠. นอกจากพระองค์ไม่มีพระอื่นใด 우상은 아무런 도움이 안 된다고 얘기하는 รูป 것입니다. เคารพไม่สามารถช่วยเจ้าได้ 여호와만이 너희를 주관하고 회복하신다. พระองค์เท่านั้นเป็นผู้ที่ทรงครอบครองและนำการฟื้นฟู 그리고 바벨론은 멸망할 것이고 บาบิโลนก็จะล่มสลาย 하나님은 이스라엘을 구원할 거라는 것이죠. พระเจ้าก็จะให้อิสราเอลรับความรอด 우상은 무력하게 될 것이다. รูปเคารพก็จะถูกพัง 그래서 이렇게 나옵니다. 하나님과 바벨론이요. พระเจ้าต่อพระเจ้ากับบาบิโลนนะคะมีการเปรียบเทียบ 하나님 이렇게 나와 같은 이가 있는가? พระเจ้าบอกว่าไม่มีใครเหมือนเรา 근데 바벨론 이렇게 얘기하는 것이죠. บาบิโลนก็บอกว่า 47장 10절에 보니까 บทที่ 47 ข้อที่ 10 นะคะ 나 외에 다른 이가 없다라고 하는 것입니다. ไม่มีใครเห็นค่า 그러나 하나님은 이렇게 얘기하는 것이죠. แต่พระเจ้าบอกว่า 47장 8절 10절에 보니 나에게 구원이 있다. ความรอดอยู่กับเรา
바벨론은 너희는 구원할 자가 없다라는 것이에요. ไม่มีใครสามารถกู้บาบิโลนได้ 그럼에도 불구하고 이 이스라엘 상태를 보면요. สภาพของอิสราเอลเป็นอย่างไร 불성실한 이스라엘 모습이 나옵니다. ไม่สัตย์ซื่อ 48장 1절에서 22절의 말씀에서 ในบทที่ 41 ข้อที่ 1 ถึง 22 그들이 진실이 없고 공의가 없다고 하고 พวกเขาไม่สุจริต 그들이 완고하고 และดื้อด้าน 하나님의 명령을 따르지 않는 것에 대한 이야기를 합니다. ไม่เชื่อฟังบัญญัติของพระเจ้า 그런데 하나님은요 แต่พระเจ้า 언약에 신실하고요. ซื่อสัตย์ต่อพันธสัญญา 노하기를 더디하시고 กลั้นความเกลีย 고난의 ด 품은 뿔에 택하시고 และโทษ다시 한번요 고난의 품은 뿔에서 택하시고 고난 속에서 แท็กกัสโกโย 끄집어냈다. ก็คือให้เขารับความรอดจากความยากลำบาก 그래서 택게 바벨론 심판할 거고 และทรงเลือกไซรัสเพื่อที่จะพิพากษาบาบิโลน 바벨론 포를 갔다 할지라 너희를 회복할 거야. และถึงแม้ว่าไปเป็นเฉลยแต่เราก็จะพาพวกเจ้ากลับมา 하나님의 열심은 이루겠다는 거죠. ด้วยความกระตือรือร้นของพระองค์ 여러분 선지서는요 계속해서 반복 패턴이에요. หนังสือผู้เผยพระวจนะนะคะมีการเรื่อง 그들이 범죄해도 하나님은 여전히 그들을 포기하지 않겠다라고 얘기하는 것입니다. ก็มีเรื่องพูดแล้วพูดอีกนะคะว่าถึงแม้ว่าเจ้าทำบาปเราก็จะพาให้รับการรื้อฟื้น 미가서 이야기와 같이 이런 신이 어디 있느냐. ว่าไม่มีใครเหมือนเรา 나 외에 다른 신이 없다. ไม่มีพระเหมือนเรา 그러면서 49장부터 54장의 이야기가 나옵니다. ในบทที่ 49 ถึง 54 นะคะ 바로 고난의 종에 대한 이야기가 나와요. พูดถึงผู้รับใช้แห่งความทุกข์ 이거 5분만 쉬었다가 เนี่ย 할까요? 네. 5분만 쉬었다가 ค่ะ 네. พัก 5 นาทีนะคะพัก 5 นาที